골고리랑 산책 갔습니다 고리랑 산책 갔습니다 여기가 군산로 자, 가볼까? 이렇게 이야, 좋습니다 산도 있고 올라가는 걸까? 여긴가? 여기 아니지? 오, 여기 오, 바람 되게 많이 불어 오, 바람 되게 많이 불어 올라가 볼게요 아이고, 잘 올라가네 오, 바람이 되게 많이 불어요 오, 공기 되게 좋아요 올라갑니다 이렇게 돼있네요 밤에 오면은 예쁠 것 같아요 여기가 전등이 있어서 그 오, 바람이 되게 많이 불어요 오, 바람이 되게 많이 불어요 오, 바람이 되게 많이 불어요 오, 계단도 있고 오, 계단도 있고 산에 전기를 받으면서 자, 갑니다 오, 이제 올라갑니다 오, 잘 올라가네 올라가자 고리와의 일상 브이로그 고리와의 자, 고릴로 해야지 옳지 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 여행 오해 아, 근데 공기가 진짜 좋다 이야 오, 고리 오고 있다 소나무는 300살에 가까운 마을 보수입니다. 소나무는 300살에 가까운 마을 보수입니다. 소나무 주변에는 주정차를 참고해 주시기 바랍니다. 장난 아니에요. 소나무가 기가 막힙니다. 이렇게 한 번 또 산책을 하고 이제 집으로 갑니다. 보라 붕붕! 붕붕 타야지!